বুঝবা কিয়ামতর দিন যে এক আল্লাহু আকবরর মর্যাদা কতখান, আল্লাহ শব্দর মর্যাদা কতখান, সুবহানাল্লাহর মর্যাদা কতখান, লা ইলাহা ইল্লাল্লাহর মর্যাদা কতখান। আইজ আপনারে আমারে বাদ মানু, আমরার না আখলাক খুব ভালো, না আমল ভালো, না আল্লাহরে মানবার মতন মানতাম পারছি, না নবীর সুন্নত সব আমল করতাম পারছি। মোস্ট এসেনশিয়াল ওগুলাও আমরা বহুতটা ত্রুটি বিচ্যুতি করিয়ার। এর বাদেও শুকুর আদায় করউক্কা যে আপনার আমার মতো ভাঙ্গা টুটা মানষরে যে আল্লায় মাবুদ কইবার তৌফিক খান দিছইন তানে, আলহামদুলিল্লাহ। কিয়ামতর দিন, মুসলিম শরীফো হাদিস, দুনিয়াত যারা যার এবাদত উপাসনা করে, এরারে আল্লায় আনবা সামনে। তখন মানুষ দৌড় দিবো, আখতা দেখবো যেমনে যীশু খ্রিস্ট, মনে করবো, "ও তো আমরার মাবুদ আইছে।" উদাহরণ ওই নাম কইলাম, হাদিসো ইখান আইছে না ই শব্দ, যে যার এবাদত করতো ওলা লফজ আইছে। তো আরো আমরার ভাইয়াইন্তে বহুতর এবাদত করইন না নি? জুরুম বাই দিতরা দেখতা না? হায় হায়। إذ تبرأ الذين اتبعوا من الذين اتبعوا ورأوا العذاب। যেগুইন্তে এবাদত কররা আর যারার কররা, সারারে আল্লায় এখানো করবো। তখন যারার এবাদত করছলা, তারা এবাদতকারী অকল থাকি জুদাই ঘোষণা দিবো। কইবো, "ইয়া আল্লাহ, আমরা ইতা জানি না। আমি কইছি না আমার এবাদত করতা ই পাগল ইগুইন্তরে। ইতায় আমার এবাদত করি আমারে ওটে খাইছে।" কোরআন খুলিয়া চাউক্কা, আমরার আল্লায় কইছে। আরো মজার জিনিস অইলো, মানষে একবার গিয়া শয়তানর উপরে হামলা করবা। কিছু আমরার ভাষা ফুরাইয়ার আরি মাতো, আপনারা লাইক পাইতা, বানাইল মাত নায়, হউ মজমুনরও লগে শব্দ সব ইরকম নায়, মফহুম ঠিক আছে। ওই যে পাগল শব্দ ফুরাইলাম, কিন্তু লফজ নাই। তে আল্লাহ থইয়া গয়রুল্লাহর এবাদত যদি করে, পাগল না তে বালা নু? পাগল কইলে আর কুন আইছে গেছে। শব্দ হিনো কোরআন শরীফো ওই লফজ নাই আর কি। বুঝলা নি কথা? বাদে গিয়া শয়তানরে বেরিবা একবার। হেও আছে তার কোম্পানি লইয়া। তার কোম্পানি বড় না হুরু? বহুত বড়। সারা থাকি তার উম্মত বেশ না নি করে, নাউজুবিল্লাহ। উম্মত মানে দল অর্থে কইয়ার আর। তার দল বড় না নি? ও হে দেখবো, ই সারা মানষে যদি আমার উপরে হাউলিং করইন, তে তো আমারে আটকাইলে বেইজ্জত অইবো। ও হে ঘোষণা দিবো। وقال الشيطان لما قضي الأمر, যে সময় সিদ্ধান্ত অইযিবো দুজখি অকল দুজখো, আর আল্লার নেক বন্দা অকল বেহেশতো, তখন শয়তানে দেখবো রে, আমার উপরে তো গালির ঝড়ি পড়তো। ও হে কইবো, আল্লায় কইতরা, وقال الشيطان, اور شیطان کہے گا، لما قضي الأمر, جب فیصلہ ہو جائے گا تب، إن الله وعدكم وعد الحق। হে জগৎবাসী হুনো, আল্লাহ তোমাদেরকে প্রতিশ্রুতি দিয়েছিলেন, যে প্রতিশ্রুতি বা ওয়াদা ছিল সঠিক। এবাদত করো, জন্নত পাইবায়, নাফরমানি করো, দুজখো যাইবায়। এই যে ওয়াদা আল্লাহর, এটা ছিল সঠিক। ووعدتكم, আর আমিও এক ওয়াদা করছিলাম, নাচ মারো, গান মারো, চুল বিরাট কোহলি লাখান কাটো, দাড়ি চাইনিজ রাখো, প্যান্ট মাঝখান টাইট করো, কতখান ফারো ছিড়ো, চুল তিন ডিজাইনে কাটো, ডান্স করো, নাচ মারো, ড্রাগস খাও, মদ খাও, ইয়ার্কি মারো, মজাক কর লো মেরি জান, ফের সে না হোগে জওয়ান। এই ছিল আমার ওয়াদা। অমুকর এবাদত করো, তমুকর করো, ও গাছরে পূজা করো, সেই পাথররে মান্য করো, এই সেই বিভিন্নতা, এটসেট্রা, ওগেরা বগেরা। হে কইবো, এই সব ছিল আমার ওয়াদা। فأخلفتكم, আমি বেইমানি করিলিয়ার চলো। বুঝছইন না নি মা? বেটায় কইছিল আপনারে নদী পার করিয়া দিমু, নদীর পারো নিয়া কইলো পারতাম নায়, কিতা করবা তারে? ও শয়তানে কর, فأخلفتكم, میں خلاف کر لیتا ہوں, ওয়াদা করছিলাম খেলাফ করি, আর কিছু পারতাম নায় করতাম। আগে তো কইছিলাম ওতা ওতা করো, আপনারা আসি, আমি আল্লাহর কালাম কইয়ার আপনারা বুঝিবার নিয়তে আসউক্কা, অসুবিধা নাই। কিন্তু বুঝউক্কা, আশা অনুয়ারে ফিতনা অইগেছে এখন। এখন মানষে ওয়াজ থইয়া আশা তুকাইন, ওয়াজরে কমেডি বানাইবা না, এটা দিনর লগে গুস্তাখি অইবো, গুস্তাখি অইবো। আমরা নি ওয়াজর নামে নি বেয়াদবি করি আর ডর করে। হাসানে বসরি রহমতুল্লাহ আলাইহি মাঝখানো অইন্য মাত মাতি দিয়া কইছলা, "আমরা যেটা তওবা করি আর ইটাউ নি ফাইজলামি অইযায়। অউ তওবা করি আর এর বাদে নিয়ত থাকে ফিরিয়া গুনা করতাম, ফিরিয়া গুনার চান্স পাইলেউ করিলাই, বুঝিও না যে আমি তওবা করছি।" কইছলা, "ইস্তেগফারুনা ইয়াহতাজু ইলা ইস্তেগফারিন কাসীর।" আমরার তওবাটাও অনেক তওবার মুহতাজ। তো আমরার ওয়াজ ইতা নি ফিরিয়া ওয়াজর দরকার, আল্লায় জানে।